참 신기하지 않나요? 개발자 모셔가기 뉴스가 나온 게 불과 2년 전이에요. 근데 그 2년 사이에 상황이 달라졌어요. 개발자 복지도 이제는 많이 달라져서 재택근무만 할 수 있다면 최고의 복지가 됐어요. 실질적으로 주니어 개발자가 실력과 연봉을 높일 수 있는 타이밍이 이전과 비교해서 어렵게 됐다는 뜻이에요. 그래서 오늘은 이 개발자 채용 불황시대에 일본으로의 취업이 정답인지에 대해서 알아보도록 하겠습니다. 이런 영상이 도움이 되신다면 좋아요와 구독을 눌러주시면 유익한 정보를 더 빠르게 만나보실 수 있습니다. 잊기 전에 지금 눌러주세요.